ini rakese. Dalali boleh kok mo. Oh, maaf ya. Polisi buka tanah. Cek kok. Oh, maaf. Yo cek kok. Dek jonggol ya tuh dalali. Dalali sama apa? Polis bikin. Dalali kok ya di. 500. Kecil. Kecil guru kali apa tuh? Kita lah buka tanah kyo puasa 1000 lebih pelan. Guru kali kini jambol lagi. Ya, sami mo. Ya, sami mo. Ya, sami mo. Ya, sami mo. Ya, mulut ya, alat asa. Buka kata bidayok. Otul bora. Himon tak bisa kena. Gukura kain kot gol. Gukura kain kot gol. Gukura kain kot gol. Ada mohor. Mohor ada mohor tanggol. Mohor tanggol. Sindiket. Mohor sindiket. Supaya sindiket. Aji amar buka hat. Ayo buka hat. Homosi bidayok. Otul bora hikar su. Tekan kokola. Ji guru. Gua mi apa ya? Tekan kokol. Men. Wih dota, otol bola, himon tuh bisa bola, otol lu bol. Kita kan, ahin dikit lagi nanti, dikit lagi bol. Ebo tanah tuh bisa sama sur. Kita nanti ahin lu lagi, polis zabo lagi, amir doi di, mau doi di, metu asta, kiman gay par hol. Kita ya potetor, buka hat polis apa bawa otik hun kalle. Otik ya, ya apa jeda lagi, otik todon todon hoy. Ya apa mohon gari hoy, guru gari hoy, aja sih ghotona. Ghotona hoy gol, he ghotona hoy jadi gari jadi apa? কোনোবা মালিকে চত্ৰ যদি টকা দি আপা গাড়ীখন উলিয়াই নিব চেষ্টা কৰা ইয়াৰ প্ৰতিত্ব বুকাহাট থানাই অতি সোনকালে পাব গতিকে ইয়াৰ সিদ্ধান্ত যেতিয়ালৈকে আমাৰ এই ভুক্তভোগী পৰিয়ালে যদি নাপায় ইয়াক কিন্তু প্ৰতিত্ব পাব প্ৰতিত্ব একদম ভালকৈ দি আহিব কেলে না ইয়াত গোটেই বুকাহাট পুলিচ প্ৰশাসন হয় জোৰ বুলি কওঁ জোৰ হয় কিয়াতি মেনেজাৰ বুলি কওঁ হতা পাৰি পা ধৰি লৈ আজি আমাৰ অসমত আন কেজি হিচাপত বিক্ৰী হয় পইচা হাজাৰ হাজাৰ হিচাপত বিক্ৰী হয় কি কাৰণে যাবলৈ দিয়ে ইয়াৰো প্ৰতিত্ব আমি দেম হুনকা ইয়াত কেজি হিচাপত আইন বিকি হয় অসমত প্ৰত্যেকখন থানাত কেজি হিচাপত আইন বিকি হৈ আছে এটো মই কৈছো উলিয়া দিব লাগে অতি হুনকালে ড্ৰাইভাৰ খিনি উলিয়া দিব লাগে ইমানে কথা গৰু গাড়ী অপহৰণ হয় এটা হলে বোকাহাট থানা কিয় পইচা 1000 লৈ পেলাই গৰু গাড়ীখিনি যাবলৈ দিয়ে আমি বনাইছো আমি বনাইছো ইয়াৰ মূলত ইয়াৰ আলাদা আছে বোকাহাটৰ বিধায়ক অতুল বৰা হিমন্ত বিশ্ব শৰ্মা গুকুৰা কাংকৰ গল গুকুৰা কাংকৰ গল গুকুৰা কাংকৰ গল আজি মোহৰ কি হৈ গলে সিন্ডিকেট মোহৰ সিন্ডিকেট সুপাই সিন্ডিকেট আজি আমাৰ বোকাহাট আমি বোকাহাট পুলিচ বিভাগ জি গৰু গো ব্যাপার টাকার সকল মেন উইডোটা অসম বড়া হিমন্ত সকল সকল বল কিওটা আইন দিকি রাখি দিকি লাইব এবো আমাৰ বিশ্বাস আছে কিওটি আহিলো হলে